하여간 다들 헛바람 들어가지고 말이야. 감당할 능력도 안 되는 것들이 너도 나도 팔자 한번 고쳐보겠다고 비투에 연끌이나 하고. 아, 뭐 어쩌라고? 팔어? 팔았다 오르면 1401호인데요. 윗집 또 시끄러운데요. 일부러 이러는 거야? 지금 아파트 시끄러운 거 그쪽이라면서요. 내가요? 아, 누가 그래요? 이 집이 그래요? 입주자 대표 찾으신다고. 조금만 더 버텨봐요. 예, 대표님. 아랫집 사람들이 정상이 아닌 것 같아요. 아, 꼭 누가 보고 있는 것 같다니까요. 아랫집. 그게 말은 돼? 이러다 살인이라도 나면 아파트값 많이 떨어지겠죠. 의심받기 싫으면 같이 한번 봅시다. 네가 집에 있을 때만 소리 난다고. 장난하냐? 아랫집이 윗집이 이길 수 있을 것 같아. 내가 이 집에서 다 찾아낼 거야. 왜 나야? 왜 난데? 왜 가만히 있는 날 끌어들여가지고 이 집이잖아! 아파트가 무슨 죄야? 결국 사람이 문제지.